ఘనత కొంచెమైపోవును కోపమునను మిగులు గొడుగడుగు కోపమడిచనేని కోరికలీడేరు విశ్వధాభిరామ వినురవేమా. భావం: కోపం వల్ల గొప్పదనం తగ్గిపోతుంది, కోపం వల్ల దుఃఖం కలుగుతుంది. ఆ కోపాన్ని తగ్గించినప్పుడు మాత్రమే కోరికలు తీరుతాయి. కులము గలుగువారు గోత్రంబు కలుగువారు విద్యచేత విర్రవిగువారు పసిడి గల్గువాని బానిస కొడుకులు విశ్వధాభిరామ వినురవేమా. భావం: కులము గోత్రము విద్య ఉండి ఎంత గర్వించే వారైనా డబ్బున్న వారికి దాసులే కదా సుమా. గంగి గోపాలు గంటడైనను చాలు కడవడైననేమి కర్మపాలు భక్తి కలుగు కూడు పట్టెడైనను చాలు విశ్వధాభిరామ వినురవేమా. భావం: పవిత్రమైన గోపాలు గంటెడు చాలు, గాడిద పాలు కడవడైనా అది వృధానే కదా. భక్తితో పెట్టే అన్నం పట్టెడు మాత్రమే చాలు. ఉత్తముని కడుపునన్ ఓగు జన్మించిన వాడు చెరచువాని వంశమెల్ల చెరపు వెన్ను బుట్టి చెరపదా తీపెల్ల విశ్వధాభిరామ వినురవేమా. భావం: చెరుపుకు తుద వెన్ను పుట్టి చెరుకులోని తీపిని నాశనం చేస్తుంది. మంచివానికి మూర్ఖుడు పుట్టినా వాని వంశాన్నే తెరుస్తాడు. కప్పురంబు ఒక్క పోలిగండు చూడ చూడ ఋషులు జాడవేరు పురుషులందు పుణ్య పురుషులు వేరయా విశ్వదాభిరామ వినురవేమా. భావం: ఉప్పు కప్పురము ఒక్కలాగా కనిపిస్తాయి, రుచులు వేరువేరుగా ఉంటాయి. మనుషులు అందరూ ఒకే విధంగా కనిపించినా అందులో మంచి వేరుగా ఉంటుంది. ఓర్పు లేని భార్య ఉన్న ఫలం భేమి, బుద్ధి లేని బిడ్డ పుట్టి ఏమి, సద్గుణంబులేని చదువది ఏలరా విశ్వదాభిరామ వినురవేమా. భావం: ఓర్పు లేని భార్య వల్ల బుద్ధి లేని బిడ్డల వల్ల ఫలంబు లేదు. మంచి గుణాన్ని వివేకాన్ని ఇవ్వని చదువు కూడా వ్యర్థం అని చెప్పబడింది. ఆత్మశుద్ధి లేని ఆచారమదేల బాండ శుద్ధి లేని పకమేల సిద్ధశుద్ధి లేని శివ పూజలేలరా విశ్వదాభిరామ వినురవేమా. భావం: ఆత్మశుద్ధి లేని ఆచారాలు కానీ కుండ శుద్ధి లేని వంటకాలు కానీ పనికిరావు. అలాగే చిత్తశుద్ధి లేని శివ పూజలు కూడా ప్రయోజనం లేదయ్యా. పల్పుడెప్పుడు
సజ్జనుండు పల్కు చల్లగాను కంచు మ్రోగునట్లు కనకంబు మ్రోగునా విశ్వదాభిరామ వినురవేమా. భావం: నీచుడు డాంబికంగా మాట్లాడుతూ ఉంటాడు, సజ్జనుడు ప్రశాంతంగా మెల్లగా మాట్లాడుతాడు. కంచు మ్రోగునట్లు బంగారు మ్రోగుదు కదా.